తింటే బరువు పెరుగుతారని లేదా పొట్ట బయటకు వస్తుందని కొందరి నమ్మకం. మరికొందరు అది ఆరోగ్యానికి ఎంతో మేలు చేస్తుందని భావిస్తారు. వాస్తవానికి చిన్నతనంలో పిల్లలకి బియ్యం పిండి ఇవ్వాలని సలహా ఇస్తారు. అన్నం ఆరోగ్యకరమని చెప్పడంలో తప్పేమీ లేదు. కానీ సరైన సమయం, పరిమాణంపై అవగాహన లేకపోవడం వల్ల చాలా మంది ప్రజలు స్థూలకాయం, అధిక రక్త చక్కెర, అధిక కొలెస్ట్రాల్ వంటి సమస్యలను ఎదుర్కొంటూ ఉన్నారు. రాత్రిపూట అన్నం తినాలా వద్దా? అన్నం తినడంపై తరచుగా అనేక సందేహాలు తలెత్తుతాయి. ఇటీవల ప్రచురితమైన ఒక వార్తాపత్రిక ప్రకారం సమస్య అన్నం తినడంలో కాదు, సరికాని సమయంలో తినడమే సమస్య. ఆహారం శరీరానికి ఉపయోగపడాలంటే నిర్ణీత సమయం ఉండాలి. సరైన మోతాదులో లేదా ఏదైనా ఆహారాన్ని తినే సమయానికి శ్రద్ధ వహించకపోతే మీ ఆరోగ్యానికి ప్రయోజనం కాకుండా హానిని ఎదుర్కోవలసి ఉంటుంది. బరువును తగ్గించుకునే పనిలో ఉన్నట్లయితే అప్పుడు అన్నం తినకండి. ఇది కాకుండా మీరు అన్నం తింటున్నప్పటికీ రాత్రిపూట బ్రౌన్ రైస్ మాత్రమే తినండి. తద్వారా పిండి పదార్థాలకు బదులుగా ఫైబర్ లభిస్తుంది. దీనితో మొత్తం ఆహారంలో ఎక్కువ మొత్తం ప్రోటీన్ పొందవచ్చు. అన్నం తినడానికి ఎల్లప్పుడూ పగలు సమయాన్ని ఎంచుకోండి. అన్నం మనకు శక్తినిస్తుంది. అన్నంలో ఉండే కార్బోహైడ్రేట్లు మనకు బలాన్ని చేకూరుస్తాయి. రోజు తిన్న అన్నం తేలిక జీర్ణమవుతుంది. మూత్ర విసర్జనకు సంబంధించిన సమస్యను దూరం చేయడంలో కూడా అన్నం ప్రభావవంతంగా పనిచేస్తుంది. అన్నం చర్మం, జుట్టుకు కూడా మేలు చేస్తుంది. అన్నం పొట్టకు చాలా మేలు చేస్తుంది. ఉడకబెట్టిన అన్నం సులభంగా జీర్ణమవుతుందని ఆరోగ్య నిపుణులు చెప్తున్నారు.